자, 8431 대표님 테스트 영상입니다. 3차전. 자, 나비 처리 가. 자, 전원은 384선씩 사용하고요. 이렇게 하고. 자, 제품 아주 깨끗하니 미사용입니다. 미사용. 자, 테스트 한번 해보겠습니다. 자, 속도 조절 아주 잘 됩니다. 자, 그리고 온도 지금 36도까지 했고요. 온도 36도. 37도 올라갔습니다. 자, 그 다음에 올리고 내리고 이거. 머리 올리고 내리고. 자, 이것은 자, 이 런이 안 된 상태에서는 올리고 내리고 안 됩니다. 이거 올리고 내리고 왜 안 되냐면 여기 열 받은 상태에서 이게 안 돌고 이렇게 수급이 되면 제품이 타기 때문에 이렇게 만들어 놓은 것 같습니다. 이런 상태에서 지금 이걸 둔 상태에서만 올리고 내리고 이게 구동을 하네요. 자, 올리고 내리고. 자, 여기 보시면 온도 41도까지 올라가는 거 확인했습니다. 자, 제품 이상 없이 아주 잘 되고요. 이 어떤 크림도 받지 않습니다. 사장님. 이상 새만금 푸드머신 유실장이었습니다.